싱크대가 앞뒤로 슬라이딩이 됩니다. 지금 좀 많이 앞으로 가 있는데 한번 슬라이딩을 해볼게요. 테이블 들고 여기 밑에 보시면 페달이 있습니다. 페달이 이쪽에도 있고 저쪽 양쪽에 다 있어요. 그래서 간단하게 눌러서 이렇게 앞뒤로 왔다 갔다 움직일 수 있습니다. 참고로 페달 같은 경우는 이게 누르는 힘이 그렇게 세지가 않아요. 살짝만 힘이 있어도 앞뒤로 왔다 갔다 자유자재로 할 수 있고요. 정말 제가 사장님한테 잔소리를 많이 하면서 많은 개선이 된 페달이기 때문에 정말 편리합니다. 발로 이렇게 밟아도 되고 손으로 눌러도 되고 밖에서도 실내에서도 편하게 싱크대를 앞뒤로 왔다 갔다 할 수 있게끔 제작된 페달입니다.